بسم الله الرحمن الرحيم. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅު ފައްޓަނީ، ޙަމްދާ ސަނާއިން ޙަޟްރަތަށް ކުއްތަންވަނީ، ޞަލަވާތްތަކާ ގިނަ ގުނަ ސަލާމުގެ ހާރުތައް މަތިވެރިވި އަރިހަށަ ކައު ޙަބީބުގެ ފޮނުވަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި ރައީސް، އަދި އަޅުގަނޑުމެންގެ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރ އޮނަރަބަލް ޤާސިމް އިބްރާހިމް، އަޅުގަނޑުމެންގެ ޕާޓީންނާ އަދި އެމްޑީޕީންނާ ޕީޕީއެމުންނާ އެކި އެކި ޕާޓީތަކުން ވަޑައިން ތިއްބެވި ޕާޓީތަކުގެ އިސް ޙަރަކާތްތެރިން، އަދި ހެންވޭރު އުތުރު މި ދާއިރާއިން ނިސްބަތްވާ ވޯޓާސް ލިސްޓުގަ ހިމެނިފައިވާ އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިރެއަކީ މީ އަނެއްކާވެސް އަޅުގަނޑުގެ ސިޔާސީ ޙަޔާތުގަވެސް، އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ބަރުލަމާނީ ސިޔާސީ ޙަޔާތުގަވެސް މުހިއްމު ރެއެއް ކަމުގަ ވެގެން ދާނެ ރޭ. އަޅުގަނޑު މިހެން މި ދަންނަވާލަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. މިފަހަރުގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބާ ދިވެހިރާއްޖެ އަރާ ކުރިމަތިލިއިރު، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ރިޔާސީ އިންތިޚާބެއް ނިމިގެން އައިސް، ޤައުމީ އެއްބައިވަންތަކަމުގެ ސަރުކާރެއް ނުވަތަ ކޯލިޝަން ގަވަމަންޓެއް އުފެދިގެން އައިސް އޮތް ސިޔާސީ ޙާލަތެއް. އަޅުގަނޑުމެންގެ ޕާޓީ، ޖުމްހޫރީ ޕާޓީއަކީ އެއީ މިދަންނަވާ އުފެދިގެން އައި ސިޔާސީ އޮއިވަރުގެ ތެރެއިން އުފެދުނު ކޯލިޝަންގެ ތެރެއިން އުފެދުނު ސަރުކާރުގެ އެންމެ ބޮޑު އެއް ހިއްސާދާރު އެމްޑީޕީ ފިޔަވާ ދެން އޮތް އެންމެ ބޮޑު ހިއްސާދާރަކީ ޖުމްހޫރީ ޕާޓީކަން އެއީ ދެކޮޅު ހެދެން އޮތް ވާހަކައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ދަންނަވަން ބޭނުންވަނީ، ޖުމްހޫރީ ޕާޓީގެ ޓިކެޓުގަ އަޅުގަނޑު ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ ގޮނޑިއަކަށް ކުރިމަތިލާން ނިންމި އެއް ސަބަބަކީ، މިއަދުގެ ސަރުކާރަށް ޖުމްހޫރީ ޕާޓީއާ އެކީގަ ރައްޔިތުންނަށް މަންފާހުރި ކަންކަމުގަ އެއްބާރުލުން ދިނުން. އަޅުގަނޑުމެން މިތިބީ މިއަދުގެ ސަރުކާރާއެކީގަ. އާދެ، މިދަންނަވަނީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އިބޫ ސަރުކާރު، އާދެ، ޖުމްހޫރީ ޕާޓީ އެކުލެވޭ ކޯލިޝަން ސަރުކާރުގެ ވާހަކަ، އެމްޑީޕީ ސަރުކާރެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން މި ދައްކަނީ ރައްޔިތުންގެ ސަރުކާރެއްގެ ވާހަކަ. އެ ސަރުކާރުގަ އެ ރައްޔިތުންގެ އަޑު އުފުލުމުގެ އެ ސިޔާސަތުތަކެއް ތަންފީޒު ކުރުމުގަ ދިވެހި ރާއްޖޭގެ މި ހިމެނޭ ސިޔާސީ ޕާޓީތައް ޖުމްހޫރީ ޕާޓީ އެކުލެވޭ ގޮތުގެ މަތިން ހިމެނޭ ސަރުކާރުގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ނިކުމެ ރައްޔިތުންގެ ކުރިމައްޗަށް މި ހުއްޓެނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ މަސްއޫލިއްޔަތަކީ ކޮބާކަން ވަރަށް ސާފުކޮށް އަޅުގަނޑަށް އެނގިހުރެ. ދިވެހިރާއްޖޭގެ ޤާނޫނުގެ ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިވެފަ އޮންނަ މަސްއޫލިއްޔަތަކީ އެއީ ދިވެހިރާއްޖޭގެ ޤާނޫނު ހެދުމުގެ ބާރުގެ ގޮތުން އޮންނަ މަސްއޫލިއްޔަތެއް. އެއީ ދައުލަތުގެ ހިންގަން ބޭނުންވާ ޤާނޫނުތައް ހެދުމާ، ދިވެހިރާއްޖެ ވަކި ގޮތަކަށް އިންތިޒާމް ކުރުމަށްޓަކާ ތަރުތީބު ކުރަންޖެހޭ ޤާނޫނީ ކަންކަން އެންމެ މަތިން ނިންމާ ތަނަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީސް، އާދެ، ރައްޔިތުންގެ ޤާނޫނު ހެދުމުގެ ބާރު. އެ ބާރަށް މަތިކުރެވިފަ އޮތީ ޤާނޫނު ހެދުމުގެ އިތުރުން އެއިރެއްގަ އޮންނަ ސަރުކާރެއް ޒިންމާދާރު ކުރުމުގެ މަސްއޫލިއްޔަތު. އެއީ ތިން ބާރު ވަކިކުރެވިފަ އޮންނަ ދައުލަތެއްގަ އެއްބާރުން އަނެއްބާރަށް ފާރަވެރިވެ، ޒިންމާދާރު ވެރިކަމެއް ހިންގުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް އޮންނަ މަސްއޫލިއްޔަތެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެ ޕާޓީއަކުން ކޮންމެ ކުލައަކުން ހޮވިގެން އައިކަމަށް ވިޔަސް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މަސައްކަތްޕުޅު ކުރައްވަން ވާނީ ވަކި ކުލައަކަށް، ވަކި ޕާޓީއަކަށް، ވަކި ލީޑަރަކަށް ނުބަލާ ސީދާ ރައްޔިތުންގެ ހައްގުގަކަން. ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 75 ވަނަ މާއްދާގެ ރައްޔިތުންގެ މަޖިލީހުގެ މަސްއޫލިއްޔަތާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވަކާލާތު ކުރަންވާ ގޮތާ، މަޖިލީހުގެ ވޯޓު އަޅަން ޖެހޭ ގޮތް ސިފަކުރަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އެންމެ މަތީ މަސްލަހަތާ، އެންމެ އިސް ރައްޔިތުންގެ މަސްލަހަތަށް ރިއާޔަތް ކުރުން ކަމަށް ޤާނޫނު އަސާސީގެ ސާފު ބަހުން ލިޔެފަ ވޭ. އެހެންވީމަ ވަކި ޕާޓީއަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ދޭން އެ ވިދާޅުވާ ސިޔާސީ ލީޑަރުން ކަންކަން އޮޅުވާލައްވަނީ. އެކަން އެގޮތަށް ވިދާޅުވެގެން ނުވާނެ. މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޕާޓީތައް ހިމެނޭ ކޯލިޝަންގެ އިޚްލާޞްތެރިކަން ރައްޔިތުންނަށް ދައްކަން. އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރު ގާސިމް އިބްރާހިމަކީ ތިބޭފުންނަކަށް އިތުރު ތައާރަފަކަށް ބޭނުންފުޅުވާނެ ބޭފުޅެއް ނޫން. ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީގެ ހަޔާތް ފެށިގެން އައީ ގާސިމް އިބްރާހިމްގެ އުނގުންނޭ ދެންނެވުމަކީ އެއީ ކުށަކަށް ނުވާނެ. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުން ވެސް އަދި ޖުމްހޫރީ ޕާޓީގެ މެމްބަރުން ވެސް ދިވެހިރާއްޖޭގެ ޑިމޮކްރަސީއަށްޓަކާ ގާސިމް އިބްރާހިމް ކޮށްދެއްވިވަރުގެ ޚިދްމަތެއް ކޮށްދެއްވި ސިޔާސީ ލީޑަރެއް މި ރާއްޖެއަކު ނެތް. ދެން އެކަމަކު އަޅުގަނޑު އެ ވާހަކަ ދިގުކޮށް ދައްކަން ވެއްޖެޔާ އެ ވާހަކަތަކެއް ނުނިމޭނެ. އެހެންނަމަވެސް ކުރުކޮށް ދަންނަވާލާނަން. ރައީސް މައުމޫނުގެ ވެރިކަމުގަ ދިވެހިރާއްޖޭގެ އޮތް ދުސްތޫރީ ނިޒާމާ އެއްގޮތަށް ވެރިކަން ކުރަމުން ދިޔައިރު، 30 އަހަރުގެ ވެރިކަމަކާ އެ ވެރިކަމަށް ފާޑު ކިޔުމާ އެ ވެރިކަމުގެ ކަންކަން ބަދަލުކުރަން ވާހަކަދައްކަން ކެރޭ މީހުން ރާއްޖެއަކު ނެތް. އެކަމަށް ހިތްވަރުދޭނެ ބަޔަކުވެސް ރާއްޖެއަކު ނެތް. އެހެންނަމަވެސް، ގާސިމް އިބްރާހިމް އެމަނިކުފާނުގެ އަމިއްލަފުޅު މަސައްކަތްޕުޅުން ހޯއްދެވި ތަނަވަސްކަމާ، އެ ގާބިލުކަމާ، ހޯއްދެވި ތަޖުރިބާޔާ އެކީގަ ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާއެއް އުފައްދަވާ، އެ ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ހަރަކާތެއް ހިންގެވުމަށްޓަކާ ބާރުވެރި ކުރުވާ، ސިޔާސީ މީހުންނަށް ޚަރަދު ކޮށްދެއްވާގެން މަސައްކަތްޕުޅުތަކެއް ކުރެއްވި. އޭގެ ތެރެއިން ނިކުމެގެން އައި ހަރަކާތެއް އެމްޑީޕީއަކީ ވެސް. އޭގެ ތެރެއިން އުފެދުނު ލީޑަރެއް ރައީސް ނަޝީދަކީ ވެސް. އެކަން ގަބޫލު ކުރަން ޖެހޭނެ. އެމްޑީޕީ އެންމެ ފުރަތަމަ ސިޔާސީ ޕާޓީއެއްގެ ގޮތުގަ ރަޖިސްޓްރީ ކުރެވުނީ ގާސިމް އިބްރާހިމްގެ ގޯއްޗެއް ކަމަށްވާ، ގެކޮޅެއް ކަމަށްވާ މާފަންނު ކުނޫޒަށް. އެހެންވީމަ އެއޮތީ އުފަންވިތަން ސާފުކޮށް ފެންނަން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް ގާސިމް އިބްރާހިމްއާ އެކީގަ، ޖުމްހޫރީ ޕާޓީއާ އެކީގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ފަސްނުޖެހި އައިސް މި ތިބީ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރުގެ ފަހަތްޕުޅުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ގައުމީ ޚިދުމަތުގެ ވަރުގަދަ ރެކޯޑެއް އޮތީތީއޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެމަނިކުފާނާ އެކީގަ، ޖުމްހޫރީ ޕާޓީއާ އެކީގަ، ދިވެހި ދައުލަތާ ދިވެހި ސަރުކާރުގެ ޚިދުމަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން ރައްޔިތުންނަށް ހެވާ ލާބަހުރި ކޮންމެ ކަމެއްގަ. އެހެންނަމަވެސް، މި ޕާޓީން ވިޔަސް، ސަރުކާރުން ވިޔަސް، ކޮންމެ ފަރާތަކުން ދެއްކި ކަމަށް ވިޔަސް، ރައްޔިތުންނަށް ގެއްލުންވާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަތީ މަސްލަހަތު ކޮމްޕްރޮމައިޒް ކުރާ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން އޮންނާނީ ހަމަ ސީދާ ޒީރޯ ޓޮލަރެންސް. އިތުރު ގޮތެއް ނޯންނާނެ. ކޮންމެ ޕާޓީއަކުން ކިތަންމެ ބައިވަރު ވިޕެއް ނެރުން ކަމަށް ވިޔަސް، އަޅުގަނޑު މަސައްކަތް ކުރާނީ އެގޮތަށް. އެއީ އަޅުގަނޑު މިހާތަނަށް ވެސް މަސައްކަތް ކުރި ގޮތް. 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑު ކުރި ތަޖުރިބާއަކީ އެއީ މިއަދު ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެއާ ދޭތެރޭ ފުންކޮށް ވިސްނާލަން ޖެހޭ ކަމެއް. އާދެ، 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑު އިންތިޚާބުވީ ފޭދޫ ދާއިރާގެ މެމްބަރުގެ ގޮތުގަ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުކަމަށް އިންތިޚާބުވަނީ ފޭދޫ ދާއިރާއިން ކަމަށް ވިޔަސް، ހެންވޭރު އުތުރު ދާއިރާއިން ކަމަށް ވިޔަސް، މަޖްލިސް މެމްބަރުންގެ މަސްއޫލިއްޔަތަކީ އެއް މަސްއޫލިއްޔަތެއް. މަޖްލިސް މެމްބަރުންނަކަށް ވަކި ހެންވޭރު ތަމްސީލް ކުރާތީ، ގަލޮޅު ތަމްސީލް ކުރާތީ، ހެންވޭރަށް ގާނޫނެއް، މައްޗަންގޮޅިއަށް ގާނޫނެއް ނުހެދޭނެ. ހަމަހަމަކަމާއެކީ ހުރިހާ ކަމެއް ވެސް ގެންދެވޭނީ. އެހެންވީމަ އެބޭފުޅަކު އެ ތަމްސީލް ކުރައްވާ ރައްޔިތުންގެ އަދަދަކީ މި ގާނޫނާ މި ނިޒާމު ނިޔާ ކުރާ ގޮތުން 5000ަށް ވުރެ މަތިވެގެން ނުވާނެ. ވާކަމަށް ވެއްޖިއްޔާ އެއީ މައްސަލައަކީ. މާނަޔަކީ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރުމުގެ ނިޒާމު ބަދަލުވެގެން އައިއިރު ރައްޔިތުންގެ މަޖިލީހަށް މިގޮތަށް މެމްބަރުން އައްޔަން ކުރަން މި ހަމަޖެހުނު ގޮތަކީ ކޮބާތޯ އެއީ ވިސްނަން ޖެހޭ ކަމެއް. އޭގެ ބޭނުމަކީ ކޮބާތޯ؟ ބޭނުންވަނީ ރައްޔިތުން ތަމްސީލް ކުރަން ހަމަހަމަ އަދަދަކަށް މަޖިލީހަށް މެމްބަރުން ވެއްދުން. ރައީސް މައުމޫނުގެ 30 އަހަރުގެ ވެރިކަމުގެ ތެރޭގަ މަޖްލިސް އޮތީ އައްޑޫއިން ވެސް ދެމީހުން، އަދި އެއީ މީހުން ބޯ ތަންތަން، މާލެއިން ވެސް ދެމީހުން، އަނެއްކާ އެހެން ރަށަކުން ވެސް އަލިފަތޮޅު އެހެން ރަށަކުން ވެސް ދެމީހުން. ކޮންމެ އަތޮޅަކުން ދެމީހުން އަންނަ ގޮތަށް އޮތް ނިޒާމުގެ ސަބަބުން މި ވާގޮތަކީ، އެ ހިސާބެއްގައި ދިރިއުޅޭ މެމްބަރަކު ތަމްސީލް ކުރާ ރައްޔިތުންނަށް ހަމަހަމަކޮށް ތަމްސީލްކޮށް ނުދެވެނީ. އެހެންވީމަ މި ހެދި ގޮތަކީ އިދާރީ ގޮތުން މިކަން ހައްލުކޮށް، ބަހާލަނީ ކޮންމެ 5000 ރައްޔިތަކަށް މަޖްލީހުގެ މެމްބަރަކު ހުންނަން ޖެހޭނެ ކަމަށް. އެހެން މިހާރު މިއޮތީ ހެންވޭރު އުތުރު ދާއިރާއޭ މި ކިޔަނީ ހެންވޭރަށް ނިސްބަތްވާ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިތާނގަ ތިބީމަ. އެހެންނަމަވެސް މި ދާއިރާއަށް ވޯޓު ލެވޭ އެބައިން 1600 ދަފްތަރުގަ ރަޖިސްޓްރީ ކުރެވިފަވާ މީހުން. އެމީހުންނަކީ ކޮންމެހެންނަކުންނެއް ހެންވޭރު މީހުންނެއް ނޫން، ހެންވޭރަށް ނިސްބަތްވާ ބައެއްވެސް ނޫން، ހެންވޭރުގަ ދިރިއުޅޭ ބައެއްވެސް ނޫން. އޭގެ ތެރޭގަ ހެންވޭރު މީހުން ވެސް އެބަތިބި. އަޅުގަނޑު މި ފާހަގަކޮށްލަން އުޅޭ ނުކުތާއަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކީ ކޮންމެ ދާއިރާއެއް ތަމްސީލް ކުރި ކަމަށް ވިޔަސް، ކޮންމެ ދާއިރާއަކަށް އިންތިޚާބުވި ކަމަށް ވިޔަސް، ރައްޔިތުންގެ އާއްމު މަސްލަހަތަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ މީހެކޭ. އެމީހަކީ އެމީހަކު ހުންނަ ޕާޓީއަކާ ކުލަޔަކާ އަޅާފަ ހުންނަ ޓައިއަކަށް ބެލުމެއް ނެތި، ސަރުކާރު ޒިންމާދާރު ކުރުވަން މަސައްކަތް ކުރާ މީހަކަށް ވާން އެބަ ޖެހޭ. ދެން އެއް ޕާޓީއަކުން މި ވިދާޅުވަނީ، ތިލަފަތަށް ވޯޓު ދޭހެރޭ، ކަންފަތަށް ވޯޓު ދޭހެރޭ، ދޭފަތަށް ވޯޓު ދޭހެރޭ. އެގޮތަކަށް ނުބުނެވޭނެ. އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމައެއް ނޫން. ރައްޔިތުން ގަބޫލުކުރަންވީ ސަރުކާރެއް އަތުވެއްޖެކަން، ސަރުކާރެއްގެ އެޖެންޑާއެއް އެބައޮތްކަން، ސަރުކާރުން ގެނައި ތަރައްގީގެ މަޝްރޫއުތަކާ ސަރުކާރުން ރައްޔިތުންނަށް ވައުދުވި ކަންތައްތައް އެބަ ހުރިކަން. އެހެންވީމަ ދެން އަޅުގަނޑަކަށް އައިސް މިހާރު މި ބިމުގަ ހަބުރީގެ އިމާރާތެއް އަޅާނަމޭ، ނުވަތަ މިތާނގަ ޕާކެއް ހަދާނަމޭ، މި ވާހަކަތަކަކީ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދައްކަން ހުރި ވާހަކަތަކެއް ނޫން. އަޅުގަނޑު ބަލަން ބޭނުންވަނީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ވައުދުވި ކަންތައްތައް ރައްޔިތުންނަށް ފުއްދާދޭތޯ؟ ފުއްދާ ދިނުމުގަ ހަމަހަމަކޮށް އަމަލު ކުރޭތޯ؟ ހެންވޭރު ރައްޔިތުންނަށް އޮތީ ބޯހިޔާވަހިކަމުގެ ދަތިކަން ވަރަށް ބޮޑުވެފަ. އަޅުގަނޑު ގޭގެއަށް ޒިޔާރަތްކޮށް ބެލި ބެލުމުގަ މި ސަރަހައްދުގަ ވެސް އޮތް އެންމެ ބޮޑު މައްސަލައަކީ ބޯހިޔާވަހިކަން ނެތުމުގެ މައްސަލަ. ކުޑަކުޑަ ގޯތިތަކުގަ ކުޑަކުޑަ ތަންތަންކޮޅު ތެރޭގަ ގިނަ އަދަދަކަށް މީހުން އުޅެން ޖެހިފަވާ މައްސަލަ. އަޅުގަނޑު ބަލަން ބޭނުންވަނީ ސަރުކާރުން ބޯހިޔާވަހިކަން ދިނުމުގަ އަޅުގަނޑު ތަމްސީލް ކުރާ ދާއިރާގެ ރައްޔިތަކު ފްލެޓަކަށް ލާފަ އޮއްވާ މިނިސްޓަރުގެ ރައްޓެއްސަކަށް ފްލެޓު ދިންތޯ އަޅުގަނޑުގެ މީހާއެއް ނުދީ. އެކަން އަޅުގަނޑު ބަލާދޭނަން. އަޅުގަނޑު ބަލާދޭނަން އެކަން ހިނގަނީ ރަނގަޅަށްތޯ. އަޅުގަނޑު ބަލާދޭނަން އެކަންކަމަކީ އެއީ މި ބޮއްސުން ލައިގެން ދާ ކަންކަމުގެ ގޮތުގަ ނުވެ، ސަރުކާރު ހިންގަވަން ތިބޭ ފަރާތަކުން ބޭނުންވާހާ ބަޔަކަށް ފްލެޓު ދޭ ގޮތަށް ކަންކަން ނުކުރެވޭނެކަން އަޅުގަނޑު އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑު ހޮއްވަވާ ދެއްވާފިއްޔާ ކަށަވަރު ކޮށްދޭނަން. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މަސައްކަތް ތަރުތީބު ކުރަން ޖެހޭނީ މިހެންނޭ، މި ނޫން ގޮތަކަށް ވާހަކަ ދައްކާ، މި ނޫން ގޮތަކަށް ރައްޔިތުންނަށް ވޯޓު ދޭން ވާހަކަ ދައްކަވަނީ އެއީ ރަނގަޅު ވާހަކަތަކެއް ނޫން. ސިޔާސީ ޕާޓީތަކުގެ ބޭނުމަކީ ގިނަ މީހުންގެ ބައިވެރިވުމާ އެކީގަ ހަރަކާތް ހިންގުން. އެހެންވީމަ އެ ހަރަކާތް އެގޮތަށް ނުހިނގޭ ގޮތަށް ކީއްވެގެންތޯ ހިންގަންވީ؟ މިސާލަކަށް އަޅުގަނޑުމެން ޕާޓީ، ޖުމްހޫރީ ޕާޓީގެ ގާސިމް އިބްރާހިމަކީ އަޅުގަނޑުމެންގެ ލީޑަރު. އަޅުގަނޑުމެން ގާސިމް އިބްރާހިމަށް އިޙްތިރާމް ކުރަމު، އަޅުގަނޑުމެން ގާސިމް ކަންކަމުގަ ދެއްވާ ލަފާ އަޑުއަހަމު. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެދެމު ހަމަ ގާސިމް ވެސް އެގޮތަށް އަޑުއައްސަވަން، އަދި އަޑުއައްސަވާތީވެ އަޅުގަނޑުމެން މިއަދު މިތާނގަ މި ތިބީ. އެހެން ނޫންނަމަކަ އަޅުގަނޑުމެންނެއް ނުތިބޭނަން. އެހެން އަޅުގަނޑުމެން މި ލީޑަޝިޕްގެ ފަހަތުގަ މިތިބެ ލީޑަޝިޕާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ، އަޅުގަނޑުމެން ރައްޔިތުން ތަމްސީލް ކުރަން ފުރުސަތު އޮވެގެން. ޕާޓީތަކަކީ ޚުދުމުޚްތާރުވެ ޑިކްޓޭޓޯރިއަލް އުސޫލްތަކާ ޑިކްޓޭޓަރުން އުފައްދަން އޮންނަ ތަނަކަށް ހަދާކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން. ބައްލަވާ މިހާރު އެމްޑީޕީގެ ހާލަތަކީ، މިހާރު މިއޮތީ ސަރުކާރެއް އެއްބައިވެގެން ވަކި ގޮތަކަށް ހިންގަން އައިސް، ރައީސް ނަޝީދު ޕާޓީގެ ރައީސް މި ވިދާޅުވަނީ މީ އެމްޑީޕީގެ ސަރުކާރެކޭ. އަޅުގަނޑު ރައްޔިތުންނާ މި ކުރާ ސުވާލަކީ، އެއީ އިންސާފުވެރި ވާހަކަފުޅެއްތޯއޭ ރައީސް ނަޝީދު ވިދާޅުވަނީ؟ ކޮބާތޯއޭ ޖުމްހޫރީ ޕާޓީއާ މި ޕާޓީގެ މެމްބަރުން ކުރިހާ މަސައްކަތާ، ރައީސް ޔާމީނުގެ ވެރިކަން ބަދަލުކުރުމަށްޓަކާ މި ޕާޓީތަކުން ކުރި މަސައްކަތާ ކުރި ހޭދަ ކޮބާތޯއޭ؟ އޭގެ އަގު ވަޒަން ކުރުމެއް ނެތީތޯއޭ؟ އެ ވާހަކަ އަޑުއެހުމެއްވެސް ނެތީތޯއޭ؟ އަޅުގަނޑުގެ ސުވާލަކީ، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ރައްޔިތުންނަށް ވީ ވައުދާ އަހުދު، އެ ވައުދެއްގެ މައްޗަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ދިވެހި ދައުލަތުގެ ވަލިއްޔުލް އަމުރުކަމަށް އިބްރާހިމް މުހައްމަދު ސޯލިހުއަށް ބައިއަތު ހިފި ވައުދު ދަމަހައްޓަވަން ވާނެ. އަޅުގަނޑުމެން ކޯލިޝަން ޕާޓީތަކުގެ މީހުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ތާއީދު ލިބެންވާނެ ވިދާޅުވި ގޮތަށް. އަޅުގަނޑު މިރޭ މިތާނގަ މިތިއްބެވި ހުރިހާ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މިތަނަށް ހުއްޓި މި ހުރީ ހަމަ ވަރަށް ތެދަށް މި ދަންނަވަނީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ފުރިހަމަ ތާއީދާ އެކީގަ. އަޅުގަނޑު ޖުމްހޫރީ ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތި ލާން ވެސް އަޅުގަނޑު ރައީސާ މަޝްވަރާ ކުރިން. ރައީސް ވިދާޅުވީ، ކޯލިޝަން ޕާޓީއެކޭ ޖުމްހޫރީ ޕާޓީއަކީ، އަލްހާން ޖުމްހޫރީ ޕާޓީގެ ޓިކެޓް ހޯއްދަވާ ވަޑައިގަންނަވާށޭ. އެހެން އަޅުގަނޑު މިހިރީ އެގޮތަށް އައިސް. އެހެންވެ އަޅުގަނޑު މި ބުނަނީ އިބޫ ސަރުކާރު އަޅުގަނޑުމެން ދަމަހައްޓާނަމޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެދޭ ގޮތަށް ރައީސްގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަކަށް މި ތާއީދެއްވެސް ނުލިބޭ. އެހެން މި ދަންނަވާ ސަބަބަކީ އަޅުގަނޑުމެން އުއްމީދު ކުރި ގޮތަކަށް ނޫން ކޯލިޝަންގެ ކަންތައްތައް ނިމިގެން ދިޔައީކީ. އެކަންކަން އެހެން ވާން ޖެހުނީ ރައީސް ނަޝީދު ހަމައެކަނި ވަކި ޕާޓީއަކަށް ބޮޑުބައި ނަންގަވަން ހަދައިގެން އަމިއްލަ އެދުންފުޅު މާބޮޑަށް އިސްކުރެއްވީމަ. އެކަން އަޅުގަނޑުމެން އެގޮތަށް ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން ތިބެންވާނީ އަޅުގަނޑުމެން ވީ ވައުދުގެ މަތީގަ، ވީ އަހުދުގެ މަތީގަ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރައީސް ކަމަށް ބޭފުޅަކު އިންތިޚާބު ކުރީ 5 އަހަރުގެ ދައުރަކަށް. އެއްގޮތަކަށް ވެސް ދައުރުގެ މެދުތެރެއިން ނިޒާމު ބަދަލުކޮށްގެން ބަރުލަމާނީ އުސޫލުތަކެއް ގެންނާކަށް ނޫން. އެހެން އެ ވާހަކަތަކަކީ ވެސް އެ އަޅުގަނޑުމެން ދައްކަން ބޭނުންވާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ ޒިންމާދާރު ސަރުކާރެއް އޮންނަން. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ސަރުކާރުގެ ސިޔާސަތު ހިންގުމުގަ ބަސްބުނުމުގެ ފުރުސަތު ޖުމްހޫރީ ޕާޓީއަށް އޮންނަން. އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ ގާނޫނު ހެދުމުގެ ހިއްސާ ރާއްޖޭގެ ރައްޔިތުން ޖުމްހޫރީ ޕާޓީއަށް ވެސް ދެއްވަން. އަޅުގަނޑުމެން މި ކަށަވަރުކޮށްދެނީ، އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މި ރާއްޖޭގެ އެއްބައިވަންތަކަމަށްޓަކާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މި ޕާޓީގެ ލީޑަރު އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މި ރާއްޖޭގެ ޤައުމީ މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށްޓަކާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މި ރާއްޖޭގެ އިޤްތިޞާދީ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ބޭރުގެ އިސްތިޢުމާރީ ބާރުތަކާ އިޤްތިޞާދީ ނުފޫޒުތަކުން އަޅުގަނޑުމެންގެ މައްޗަށް އަތްގަދަކޮށް، އަޅުގަނޑުމެން އަޅުވެތިވިޔަ ނުދިނުމަށް މި ޕާޓީ މަސައްކަތް ކުރާނީ. އެހެންވީމަ، މިއަދު އަޅުގަނޑު ރާއްޖޭގެ ރައްޔިތުންނަށް މި އިޚްލާޞްތެރިކަމާއެކީ މި ގޮވާލަނީ، އަޅުގަނޑުގެ މި ކެމްޕޭނަށް ހުރިހާ ބޭފުޅުން އެއްބާރުލުން ދެއްވާށޭ. ޖުމްހޫރީ ޕާޓީގެ ކެންޑިޑޭޓުންނަށް ވޯޓު ދެއްވާށޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ރައްޔިތުން މާޔޫސްކޮށެއް ނުލާނެ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރު ޤާސިމް އިބްރާހިމަކީ ބަދަލު ހިއްޕެވުމުގެ ރޫހުގަ ހުންނެވި ބޭފުޅެއް ނޫންކަން މިއަދު ޕީޕީއެމްގެ މެމްބަރުންނަށާ ރައީސް ޔާމީނަށް ތާއީދު ކުރައްވާ ބޭފުޅުންނަށް ވެސް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑު ގަބޫލުކުރަނީ، އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރުގެ އަދުލުވެރި ސިޔާސަތާ އެ ގެންގުޅުއްވާ ހަމަތަކުގެ ސަބަބުން ޕީޕީއެމް ކޮންގްރެސްއިން ވެސް ވަނީ އަޅުގަނޑުމެންގެ ޕާޓީގެ ކެންޑިޑޭޓުންނަށް ތާއީދު ކުރައްވާފަ. އެކަމަށްޓަކާ އެ ޕާޓީއާ އެ ޕާޓީގެ ލީޑަރޝިޕަށާ މެމްބަރުންނަށް އަޅުގަނޑުމެންގެ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު އަދާކުރަން. އާދެ، ދެން އަޅުގަނޑު މި ކެމްޕޭނުގަ ފާހަގަކުރާ ދެތިން ނުކުތާއެއް އެބައޮތް. އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ސަރުކާރުން އެއްވެސް ކަމެއް، އެއްވެސް މިނިވަންކަމެއްގެ ވާހަކަ ދެއްކުމުގަ، އެއްވެސް ހައްގެއް ކަށަވަރު ކޮށްދިނުމުގަ މިނިވަންވެގެން ގޮސް، ދިވެހިރާއްޖޭގެ ދީނީ އަގީދާޔާ އަޅުގަނޑުމެންގެ ޝަރީއަތުގެ އިމުން ބޭރުވާ ގޮތަށް އެއްވެސް ކަމެއް ކުރާކަށް އަޅުގަނޑު ތާއީދެއް ނުކުރާނަން. މިދަންނަވަނީ ދުނިޔޭގެ ގައުމުތަކުން އިންޓަނޭޝަނަލް ހިއުމަން ރައިޓްސް ޓްރީޓީސް ތަކުގެ އެބަހުރި އިންސާނީ ހައްގުތައް އަރައިގެން ގޮސް މި ދައުލަތްތަކުގެ ދީނީ މިނިވަންކަން އޮންނަން ޖެހޭނެ ކަމަށާ، އެކަންކަން ކަށަވަރުކޮށްދޭން ޖެހޭނެ ކަމަށް. އެކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދިވެހި ދައުލަތަކުން ނޯންނާނެ ބައިނަލްއަޤްވާމީ އެއްވެސް މުއާހަދާއެއްގަ ސޮއެކޮށްފައި ދިވެހިރާއްޖޭގަ ދެވަނަ ދީނަކަށް ފުރުސަތު ދޭނެ ކަމަކަށް އަޅުގަނޑުމެންނެއް ނުދޭނަން. އެކަމަކަށް އަޅުގަނޑުމެން އެއްބާރުލުމެއް ނުދޭނަން. އެއީ ކުރެވޭނެ ކަމެއް ނޫން. އެކަން ދިވެހިރާއްޖޭގަ ކުރަން އުޅޭ ބަޔަކާ ދެކޮޅަށް އަބަދުވެސް އަޅުގަނޑު ހަރުއަޑުން ނިކުންނާނަން. އަދި އަޅުގަނޑު ބޭނުމެއް ނުވޭ ދިވެހި ދައުލަތް ހިންގުމުގަ ދީނާ ސިޔާސަތު ވަކިކުރާކަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ދައުލަތުގެ ކަންކަން ދީނުގެ މަގުން އަޅުގަނޑުމެންގެ ޝަރީއަތުގެ މަންތިޤުގެ ތެރެއިން ހިންގަން. އެހެންވެގެން އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑު ސެކިއުލަރ ސިޔާސަތުތަކާ، އަލްމާނީ އުސޫލުތަކާ، ޔަހޫދީ ގޮތްތަކާ، ހުޅަނގުގެ އުސޫލުތަކާ ތަހުޒީބެއް އަޅުގަނޑަކަށް ކަމަކު ނުދޭ. ދޮންމީހުން އުޅޭ ގޮތަށް ކޮންމެހެނަކުން އަޅުގަނޑުމެން އުޅޭކަށް ބޭނުމެއް ނުވޭ. އަޅުގަނޑުމެންގެ ގައުމުގެ ފޭރާން ބަދަލެއް ނުކުރެވޭނެ. ދިވެހި ގައުމިއްޔަތުގެ ސިފަތަކެއް އަލަކުން އަތުރާނެ ލީޑަރެއް ނާންނާނެ. ދިވެހި ގައުމިއްޔަތުގެ ބަހާތައް އޮތީ ދެމެހެއްޓިފަ. އެއީ އިސްލާމީ ޝަޚްޞިއްޔަތެއް. އެއީ ފެއްސާ ހުދާ ރަތުން އޮންނަ އެއްޗެއް. އެއީ ރީނދުލަކުން، ރަތަކުން، ފެއްސަކުން އޮންނަ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަންވީ ގައުމީ ލޯބި. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހީ ގައުމަށްޓަކާ، ވަކި މީހަކަށްޓަކާ އަޅުދާސްތުވެގެން، ވަކި ޕާޓީއެއްގެ އަޅުންގެ ގޮތުގަ އަޅުގަނޑުމެން އުޅެގެން ނުވާނެ. އަޅުގަނޑުމެންނަކީ މިނިވަނުން، އަޅުގަނޑުމެން ލޯބިވާނެ ގައުމު ދެކެ. އަޅުގަނޑު އެދެނީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑާ އެކީ އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ މި ކެމްޕޭނު ކާމިޔާބު ކޮށްދެއްވުން. އަޅުގަނޑު ދަންނަވާނީ ލޯބިވާށޭ ޕާޓީއަށް ވުރެ ބޮޑަށް ގައުމު ދެކެ. ޝަޚްޞިއްޔަތެއް ހުރި ލޯތްބަކީ، އަދި އާރުލާ ވެސް ލޯތްބަކީ، ފަޚުރާ ޝަރަފްވެރި ބާރަކީ، ޝާއިރު ވިދާޅުވަނީ ޙުއްބުލް ވަޠަންނޭ، އެ ޤައުމު ދެކެވާ ލޯބި. އެހެންވެ މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހާލަތު މިއޮތީ ބަދަލު ކުރަން ޖެހިފަ. ބަދަލު ކުރަން ޖެހިފަ އޮތް ހަގީގަތަކީ، ޑިމޮކްރަސީއަކަށް ދިވެހި ރާއްޖެ ފުރޮޅާލިއިރު އުފެދުނު ކުލަތަކަކީ އެއީ މާ މުޤައްދަސް އެއްޗެއް ކަމަށް ގަބޫލު ކުރާ ކުރުން ބަދަލު ކުރަން އެބަ ޖެހޭ. ހެޔޮ ވިސްނުން އޮންނަ ސިޔާސަތެއް، ހެޔޮ ވިސްނުން އޮންނަ ލީޑަރޝިޕެއް، ތަޖުރިބާކާރު ލީޑަރޝިޕަކާ އެކީގަ ގައުމު ކުރިއަށް ގެންދެވޭނީ. ޖުމްހޫރީ ޕާޓީގެ ލީޑަރަކީ، އަޅުގަނޑު މިއަދު އެ ލީޑަރަކަށް އެންމެ އިސް ސަމާލުކަމެއް ދޭ ލީޑަރަކީ ޤާސިމް އިބްރާހިމް. އެއީ އެފަދަ ބޭފުޅެއް. އަޅުގަނޑުމެން އެމަނިކުފާނާ އެކީގަ މި ގައުމުގެ ހާލަތު ބަދަލު ކުރަން މަސައްކަތް ކުރާނަން. އެކަމުގަ ތިބޭފުޅުން ބައިވެރިވާން ވާނެ. މާތްރަސްކަލާނގެ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. މި އާޔަތުގެ މާނައިގަ ދިވެހި ޝާއިރު ވަރަށް ރީތި ފަށު އިބާރާތުން ވިދާޅުވަނީ، ކަލާނގެ ސަފުން ބަދަލު ނުކުރައްވަތޭ ޤައުމެއްގެ ހާލާތެއް ނުވާނަމަ، ޤައުމުގަ ހާލަތު ބަދަލު ކުރުމުގެ ޚިޔާލާތެއް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.